จักสิเฮ็ดหยังกินพ่อแม่พี่น้องเอ้ย ในแต่ละมื้อในแต่ละวัน มื้อนี้ไปซื้อของซูเปอร์มาร์เก็ตมา เพราะว่ามีแนวอยากได้เนาะ ถามว่ากับข้าวกับน้ำก็มีบ่ ก็มีเนาะ แช่ตู้เย็นแช่แข็งไว้ก็มีว่าซั่นซะ แต่ว่าก็มันมีแนวขาด แล้วก็เลยไปซื้อ ไปซื้อแล้วก็เข้าบ้านมา บ่เห็นลูกบ่เห็นผัว จักพากันไปไส โทรก็บ่รับ สงสัยสิพากันไปเล่นอันของเล่นในหมู่บ้านหั้นบ่จักพี่น้องเอ้ย มามื้อนี้ลูกผัวบ่อยู่ ข้อยก็คั่วบักเผ็ด คั่วกระเทียม หัวหอม แล้วก็ต้นหอม หรือว่าหอมป้อมพี่น้อง ตำแจ่ว เพราะว่าหยัง สิกินกับข้าวสวยข้าวเช้าฮ้อนๆ ว่าซั่นซะ หลังจากตำแจ่วแล้วแล้ว ข้อยก็มาทอดไก่ อันนี้อันเป็นไก่ แต่ว่าไก่มันอยู่แบบคล้ายๆ น่องหั้นนะพี่น้อง คล้ายๆ น่อง อันน่องไก่เนาะ มันจะมีคล้ายๆ แบบเอ็น หรือว่ากระดูกอ่อนหั้นนะว่าซั่นซะ ข้อยก็ลอกอันเอา หรือว่าสับเอาใกล้ๆ บ่อนอันกระดูกอ่อนหั้นแหละเนาะ เพราะว่าหยัง คิดอยากกินเอ็นไก่ คิดอยากกินทอดเอ็นไก่ แต่ว่ามันบ่มีพี่น้อง ข้อยก็เลยแบบว่าลอกเอาเอ็นไก่คล้ายๆ กับอันกระดูกอ่อนหั้นนะ เอามาทอด มาชุบแป้งทอดว่าซั่นซะ แต่ฮู้ว่าผัวสิกินนำบ่ คิดไปคิดมา ก็เลยแบบว่า มันก็แบบว่าบ่ได้มีเอ็นหลาย บ่ได้มีแบบว่ากระดูกอ่อนหลายพี่น้อง ก็เลยเอาไว้ให้ลูกให้ผัวกินซะ ข้อยก็เลยมาต้มมาม่ามื้อนี้ก็ ก่อนผัวสิมาเนี่ย แต่ว่ากะสิเฮ็ดอาหารจานแรกอยู่ สิเฮ็ดสลงสลัดว่าซั่นซะเนาะ เพราะว่ากินส่ำนั้นก็บ่อิ่มอยู่แล้วลูกกับผัวหั้นนะ หลังจากนั้นข้อยก็สิมาอันต้มมาม่ากินถ่าก่อน ซั่วผัวสิมานี่ก็คือสิหิวข้าวว่าซั่นซะ เพราะว่าตอนนี้ก็สิบ่ายโมงแล้วพี่น้อง ข้อยก็เลยมาต้มแบบต้มมาม่า ต้มมาม่าใส่อันหนวดปลาหมึก แล้วก็ใส่เนื้อไก่งวงที่แบบว่าทอดเมื่อวานนี้ มันยังเหลืออยู่ว่าซั่นซะเนาะ ก็มาตัดใส่ แล้วก็อันเส้นมาม่านี่ก็ได้มาค่อนข้างก้อนใหญ่เด้ ราคาก็ถูกถูกพี่น้อง ไปซื้ออยู่ลีเดิล ไปซื้ออันอยู่ลีเดิลนั้นก็เป็นห้าง ห้างแบบ ห้างเป็นของคนเยอรมันว่าซั่นซะเนาะพี่น้อง อันข้อยก็บ่ฮู้ว่าเป็นของไทยบ่ เบิ่งจากเนื่องก็เป็นของไทย แต่ว่าสินค้าของไทยนำเข้าหลายหลาย มีแต่ของไทยเด้ มีฮอดอันอิหยังเกาะ แกงกะหรี่ แกงกะหรี่ อันนี้อิหยังเกาะ เขาเจ้าฮ้องอิหยังเกาะ มีพวกต้มหยอก ต้มยำ มีแกง มีหลายอันว่าซั่นซะที่เป็นของไทยนี่ล่ะ อันเส้นมาม่าที่ว่าข้อยซื้อมาจะเป็นถุงแบบนี้ ราคาก็บ่แพงเด้ 70 กว่าบาท ก็เป็นตาซื้ออยู่ดอกพี่น้อง ได้สี่ก้อน ก้อนบักใหญ่เลยว่าซั่นซะ ข้อยก็ซื้อมาเลาะ ซื้อมากิน อัน ส่วนหลายก็บ่ได้ซื้อมากินดอกเนาะ เพราะว่าหยัง ส่วนหลายข้อยก็ไปซื้อแบบว่าไปซื้อของอยู่ร้านเอเชีย หรือว่าร้านจีนหั้นนะ ข้อยก็ซื้อมาเอาหลาย แต่ว่ามันก็เป็นตากินอยู่พี่น้อง มันถูก และอีกอย่างมันก็บ่ค่อยค้างแบบว่า มันบ่เหม็นแป้งหั้นนะ แล้วก็เส้นก็โอเคเด้ เส้นก็เหนียวก็นุ่ม แล้วก็เวลาเฮาต้มเนาะ เส้นมันก็บ่ขาดว่าซั่นซะ มันก็ถือว่าแซ่บอยู่ ถ้าหากว่าผู้ใดอยากกินก็ไปตำเอาเด้อพี่น้อง ไปหาซื้อเอาได้ที่ร้านลีเดิล หรือว่า